কান্দিও না, কান্দিও না মনাই, কান্দিও না। এই দুনিয়ায় শান্তি রে মনাই পাইতায় না। এরে, এমনে এমনে না চাইয়া, তলেদি চাইয়া আটো। আমি মনাইরে গুনাগার বানাইও না। তলেদি চা, তলেদি। নাই দেখো, গুফর, দেখে উঠবা। স্লিপ খাইলে কমর যাইব। আসসালামু আলাইকুম মনাই ভাই। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ভাবি। এই বেটা, এমবড়া, তোর ভাবি পাইতে? ভাবি পাইতাম কই মানে? দুইজনে তো আমার ভাবি। এরে, ফিসন আলী, না, কম্বল, না, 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 তোর নাম তো কমরুদ্দিন। এরে, ইখানে ভাবি পাইতে কই? ফুড়ির বয়সী ফুড়িন্তরে যে ভাবি ডাকরে, হাল্লা হাল্লা ফেরত, তোর শরম করে না নি, উঙ্গা লুচ্চা খান। ইয়া, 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 ইতা কিতা মাতো? তুমি আমার ভাই, তুমার বউ অইলে আমার কিতা, ভাবি নায় নি? ইনো লুচ্চামির কিতা দেখলায়? এরে, ফিসন আলী, না, তোর কিতা জানি নাম রে, কম্বলউদ্দিন না রে, কম্বলউদ্দিন তোর নাম নায়, কমরুদ্দিন। হুন, আমি বালা নি এসকিটেন বসত, তারা দুইটারে আমি বিয়া করি লাইছি, বুঝছস নি? আমার আল্লায় আমার মুখা দয়া করি, মায়া করি চাইলাইছইন, আমার ভাগ্যর চাকাত, বুঝছস নি, খুলিয়া দিয়া দুগু বউর মালিক বানাই লাইছইন। এর লাগি মে তুমি কিতা দুগু জোয়ান ফুড়ির দেওর অইতে? কম্বলউদ্দিন। মনাই ভাই, তুমি আগে আমার নামখান ঠিক করো, তারপরে সম্পর্কর মাত মাতিমু। এরে, তোর লগে আমার কিতার এমবড়া সম্পর্ক রে, হি? 3 না 13 ইজার বন্দর গিরো। আমি যদি নিতা গিয়া কই না নি আমার মাইজিরে, তে বুঝলে নি কিতা করবা? তোরে বাড়িয়ে মারি ফেলাই দিবা, খারাপ কেন? এরে, রাস্তাঘাটে তুমি ইতা কিতা শুরু করছো? আও না, ভাইসাব, আপনে আপনার রাস্তা বায় যাউক্কা গি, আর আমরা আমরার রাস্তা বায় যাই। খবরদার! ইগু কিয়ার ভাইসাব? ওগুরে চাচা ডাকো। ইগু খারাপ, চাচা ডাকো। ও চাচা, ও চাচা, যাওগি তুমি। ভাইয়া যাউক্কা গিয়া। চাচা ডাকো মে, চাচা ডাকো। চাচা, আপনে যাউক্কা। আমার রউবা বালা। তুই বাদ। দূর হ, বাদ অইতাম কেনে? রাস্তাঘাটে একজন দেওর পাইছি, মাইজির ঘরো তো আর কুনু দেওর নাই। মাতলে কিতা অইছে? ভাবির কথা একবারে ঠিক আছে, মাঝে মাঝে দেওররে মনো রাখইন যান। ও সোনার রে, ভাবিয়ে তুমার কথা মনো রাখা লাগতো না রে। হুন, আমি নানি এমন কাম করমু নানি, চিমটি মারি এমন জাগাত ধরমু, সারা জীবন আমার কথা তুই মনো রাখবে। গা খরাপ কিয়ানোর 13 নম্বর মাস, যাতে কইলাম না কিতা বুঝছস তুই, দুই সাইডে দুই বউ। ওই দেখো মেলার যে একবারে দাঁত গেছইন কি বার অইয়া ছুটিয়া, খরাপর খরাপ। সাটার আটাও আর মেলাইয়া দেখাইও না, বুঝছো নি? যে মেলা নি দিছো, মাঝখানেদি যে দরজা দেখা যার, এবায়দি চুর হামাইবো আর বার অইবো। খরাপ কেন? হে, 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 হে। আল্লাহ, আল্লাহ, আল্লাহ। বয়স উঠি গেছে, মগজর দাঁত সবটিন পড়ি যার, এর মাঝে ইতা ছাড়ের না। খাইলো তোর মজা, খবিস কে? ভাবি, মনাই ভাই এই যে কিতা কইন, ঢং কররা। ওই, ভাবিন্তে বুঝছইন, তুমার লগে আমি ঢং কররাম। তুমি তো আমার সম্পর্কে দুলাভাই লাগো, আমি তুমার হালা লাগি, বুঝছো নি? তুমারে তুরা আমি গিফট দেই। বেশ থাকি গিফট দেইবা। খাড়া, খাড়া, গিফট লইয়া যাইবা। গিফট লইয়া যাইবা, বুঝছো নি? লইয়া যাইবা। যা, হরিয়া যা, হরিয়া যা। খবিস কিয়ান? উঙ্গা 13 নম্বর মাস, যাতে বদমাস। তুমার কিতা অইছে? সমস্যা কিতা? সমস্যা দেখছো না? কত বড় খবিস। ওগো ভাই হারা, ভাই হারা মে, ভাই হারা। আমরার লাগে আর সহ অয় না, মাইনষে আমরারে ভাবি ডাকতা। ভাবি ডাকলেও সমস্যা। এ রে বাসা যাইবে কি, ওগুর লগে চিনস নি? যাইরাম গিয়া। কিতা যাইতে কি? পাওর জুতা নে লইলিমু, আট, আট। আল্লাহ, কোন মুসিবতর মাঝে পড়ছি, আটের কথা। না তো। আমার লগে ইয়া, আট, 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 কোন কোন মুখে চাইও না। বাড়ি গিয়া দেখি। উবা, আড়া, আনো। আমরা জানে জানে না, বুঝছি নি? গর্জন অর্জন খাই দিয়ে গেছে, ওগুলো দিয়ে জন্য। তুই একজনে লইল তো। ওই তো না, না। হায় রে, হায়, বাদি দে, ও বাদি দে, ও বাদি দে। ও দে। এই সে আট। আরে আয় চাঁদ মামা চিমটি দিয়া যা রে। বাড়ি গিয়া দেখি আমার জামাই গান এ রে বাসা, ও বুয়া, এ রে, ও সুন্দরী। তুমারে কইছিলাম, রাস্তাঘাটে বার অইয়া নাচতায়। তুমারে কইছি নি, রাস্তা গার হুয়ান ভাগড়া, লোক ধরাই দিবে, উনকা খবিস নি, আট, আট, আট। সব তার সমস্যা। আটি যা। আছি এক মানুষের খান। আল্লাহ, ও দলাকে বেশি বেড়া লাগাই। সেগুর মন কুম্বা যাইব। আমি তোর প্রেমে কষ্ট পেয়ে নষ্ট হইছি, তুই কি বুঝিস না রে সাদিয়া, তুই কি বুঝিস না, ও সাদিয়া, তুই কি বুঝিস না? আরে মনাই চাচা অইলা বড় বেইমান, করছে বেইমানি। আমার মনে দুঃখ দিয়া শান্তি পাইবি না রে মনাই, শান্তি পাইবি না। তুড়ি, তুড়ি, তুড়ি। কিতা দেখি কিতা গান গায়, নিজেও চিনে না কুনটা। ইতা গানে তারার শরীলও উজাইতো না। তুই প্রেমো পড়ছত, দেখা করতে আইছত, তুই হিন্দি গান গাইতে, রোমান্টিক গান গাইতে। ওই, ওই, এমন একটা গান গাও যাতে মনো ধরে, গানও শুরু করতেই পারি যায়। এরকম গান তো আমি গাইলাই, রোমান্টিক গান। গাও রোমান্টিক গান। দুঃখ দিয়া সুখ যদি পাও রে বন্ধু, যত পারো ব্যথা দিয়া যাও। দুঃখ দিয়া সুখ যদি পাও রে বন্ধু, যত পারো ব্যথা দিয়া যাও। আইছে। এই, ইনো হাও কাও কিতা ভাইয়া? ও মাই, দিরাম আমি, দিরাম। আইছইন তুমার গান হুনিয়া। দেখছো নি? কিজাত গান আইছইন, কে আইছইন তুমার সামনে? গাও, আরো গাও গান। এই, সারা দুনিয়ায় তো আমার বাড়িত কেনে গান? মাইজি, ইখানো নু আছে গো আমরার জান। আস্তা গাঁওর ফুয়াইন্তরে ব্লক মারি তো রাখছে, তুমার ফুয়ায় বিয়া করিয়া জুয়ান ফুরি আনিয়া ঘরো থুইয়া। এই, বেরি মাত মাতিস না, যা ইখান থাকি উঠিয়া কইলাম। ওগো, অত হাক দেও কিতা লাগি আমি বুঝছি না। তুমি তো ই বাড়ির কুন্তা নায়, তুমার মুখে তো অত সাউন্ড মানায় না। এই, কে কয় আমি ই বাড়ির কুন্তা না? আমি যে মনাইর মা জানোস না নি? জানি, জানি। অইলে তুমি ইতা মা নায়, তুমি অইলায় গি 2 নম্বর মা, মানে অইলায় গি ধর্মর মা। ও ফুয়াটায় বেশি মাতে, তুমরা গেলায় নি ইখান থাকি উঠিয়া? যাইমুগি, আমার বুসরারে আনিয়া লও, আমি যাইমুগি। আমার সাদিয়ারে আনিয়া লও। খালাস, আমি যাইমুগি, আমার সাদিয়ারে আনিয়া লও। এরে, ও তো না বাকি, তুমার সাদিয়া না, আমার সাদিয়া, আমি সাদিয়ারে লইয়া যাইমুগি। এই, বারো, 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 বারো। বাবা গো মাই, আমরা আগে ফয়সালাটা করিলাই, কে কার সাদিয়ারে কে পাইবো? কই? আমি তোরে কই, ভাই, অন্য কোন দিন মিলাইয়া না, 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 আমার সাদিয়ারে আমি লইয়া যাইমু। ওরে সাদিয়ার লগে আমার 4 বছরের প্রেম। না, আমার 4 বছরের প্রেম। ওই, ওই, ওই। আমি সাদিয়ারে লইয়া যাইমু। এই, বারো, ইখান থাকি বারো, বারো, ইখান থাকি বারো, বারো। সাদিয়া আমার, তুমি বার করি দিলা না, সাদা করো, সাদিয়ারে নিমু আমি। কইছি বারো, এই যাও, যাই না, আমি যাও, বারো। সাদিয়ারে না লইয়া যাইতাম না, আজ বাইরে বাগাইলে দিমু। আয়, বেশি বাগাইলে দিমু। মনাইয়ে বিয়া করছে জুয়ান চেংরা, ভাবি ডাকলাম করি আমার দুষ অইগেছে। হে আমারে যে জেং দেখাইলো, যে নীতি কথা হুনাইলো, এ মনাই, মনাইরে হিকবে। হিকাইমু রে, মজা হিকাইমু, আমার নাম কমরুদ্দিন। সমাজর চলাফিরা শান্তি নাই, অশান্তিত পড়ি গেছে। মাইনষর চলাফিরা ইতা ভালা লাগে। বলবে, বল, বল, বল। শুনি যা। কিতা রে? কিতা আর কইতাম দুঃখর কথা। হে? রাস্তা বায়দি আইরাম। মনাই ভাইয়ে তার দুই বউ লইয়া যায়। আমি কইলাম, "ভাবি, কিতা ভালা আছইন নি?" কি কইমু ভাবি? এমন জারি মারা মারলো আমারে। কইলো, "চেংরা ফুরিরে তুমি ভাবি ডাকো কিতার লাগি?" তুমারও তো দুষ আছে। হাছা কথা। চেংরা ফুরিন্তরে তুমি ভাবি ডাকো কেনে? না রে বা অলি ভাই, তুমিও দেখি উল্টা পাল্টা মাতরায়, হি? মনাই ভাইয়ে বিয়া করছে, চেংরা অউক আর বুড়া অউক, হি, আমরার ভাবি নায় নি? ও, তে ইলা অইলে তো ঠিকউ আছে, ভাবি ডাকা যায়। ও, ইলা ইলা ইনো মাঝখানো একবার আটুত ছেদ মারি দিছলায়। এরে হুন, আমি ভাবি ডাকছি। ইখানর মাঝে আমার অপরাধটা কিতা? হে? আমি অগুর, হে যে চেংচেই করছে, আমি অগুর বিচার চাই। বিচার কে করতো? আমারও তার ঘরো বিচার একটা ফালাইয়া লটকাইয়া তো, অগু সমাধান করতাম পারলাম না। তুমার বিচার? ইয়া, তুমার আবার বিচার কিতা? একটু আমারে খুলিয়া কওয়া যাইবো নি? আচ্ছা, সমাধান যুদি অয় না, তে বাদে কওয়া যাইবো নে। হুনাইলিছো যখন তে কইয়া যাও, কারণ ভিতরের মাঝে অশান্তি করবো, উতরাইবো খালি পেটর ভিতরে, খবর না হুনা পর্যন্ত। আর কিতা কইতাম রে ভাই, মনাইয়ে যে বেটিরে বিয়া করতো আছিল, অউ বেটিরে হে ধর্মর মা ডাকছে। ধর্মর মা ডাকিয়া পিচ্ছি পিচ্ছি তার বউরে অউ বেটিরে দি চকিদারি দেওয়ার, আমারে তো দিছে ঠাটা। সব তো তুমার কথায় বুঝলাম, কিন্তু একটা জিনিস আমার মাথাত আর না, বিষয়টা কিতা জানো নি? তুমার ইনো সমস্যাটা কিতা? আমার সমস্যা অইলো, হে যারে মা বানাইছে, অউ বিচারির লগে আমার সামান্য ইটিস পিটিস আছে। ও আচ্ছা, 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 অউ ব্যাপার। আচ্ছা, অউ যে তার পিচ্ছি পিচ্ছি দুই বউ, ই দুই বউর ব্যাপারে কুনু মন্তব্য আছে নি তুমার? অবশ্য মন্তব্য আছে। এ গাঁওর ইয়াং দুগু ফুড়িরে বিয়া করিয়া ইয়াং ফুয়াইন্তরে বলকো ফালাইয়া থই রাখছে। ও, ব্যাপারটা অনো। তে তুমার অখন উদ্দেশ্যটা কিতা? আমার উদ্দেশ্য অইলো, হে যারে ধর্মর মা বানাইছে, আমি অখন যাইমু, আমার ফয়সালা আমি গিয়া করমু। আচ্ছা, তে যা, যা, যা। বাহ, বুড়া বেটির লাগি বুড়া বেটা পাগল। আরে বেটা কি রঙ্গরসে আছে, দুই চেংরা ফুড়ি বিয়া করিয়া। তবে আমার লগে যে ব্যবহারটা করছে, ইগু তো আচ্ছা রাখা যাইতো নায়। আমার নাম কমরুদ্দিন, কমরর লাড়া তো খাইছে না কমরুদ্দিনর, কমরর লাড়া দিমু যেমনে বমি করি যে বমি। হাজারো হাজারো জাতি, মানুষ সকলের সেরা, মানুষেতে আমানতে থাকে মৌলার ইশারা গো। তাকে মৌলার ইশারা। এই, হিগু কই? তুমি ঘরে নি গো? সুকি, আও। বাস, তুমরা অখন যুদি পাপ করো, সারা পাপর বুঝা আইয়া পড়বো আমার গারো। আল্লার ওয়াস্তে কুনু মুখে চাইও না। আইও, তুমারে লইয়া বেশি ডর, তুমি বেশি দলা, বুঝছো নি? তুমার মুখে বেশি যাইবো, ইতার চউখ পুয়া ফাংড়াইন্তর। আও, আও। মাইজান কই? ও মাইজান, মাইজান, কই গো? আইছো নি রে বাবা পুত? আইছি গো মাইজান। উবা, কামড়া ধরছে গো। আগে সালাম করি। আল্লাহ হায়াত দেউক রে বাবা। ও মাইজান, বেজার অইছইন নি আমরার উপরে? না রে পুত, বেজার অইতাম কেনে? কইরাম গো মাই, কতটা দিন বাদে গো মাই গো, তুমারে দেখছি। একলা ঘরো থইয়া গেছি গো মাই, বুঝছো নি? একলা একলা কিতা করছো না করছো, আমি তো কইতাম পারি না। কিতা কও তুমরা? অইছে, আর বেলকি বাজি না। ঘরো আও, রেস্ট লইতাম, হেরান লাগে। রেস্ট লইবার রে গো ধন, যেহেতু ঘরো আইছি, বাড়িত আইছি, ঘরর ভিতরে হামাইয়া, ফুটিয়া, ফ্যান চাড়িয়া, বুঝছইন, বাতাস খাইয়া রেস্ট করবা। আমাই, হ্যাঁ? মাইজান, কইরাম কিতা জানো নি? কইরাম আমরা যাবার বাদে তো ফুয়াইন ফাংলাইন্তে সাতাইছইন নি বাড়ি ঘর? ওই রে বাবা, যত দুনিয়ার ফুয়াইন আছইন, অনো বইয়া আইয়া গান গাইন, কীর্তন দেইন, তারে বাদে দৌড়াইয়া দিছি রে বাবা। পারছইন না কুনু কিছু? না বেটা, তোর আম্মারে পটাইতা পারছইন না। এ আফা, হুন রে নু, ও মাত হুন, বুড়া বেটিরে বুঝি পটানি দিছে। তারা মা ফুয়ার মাথাত নানি সমস্যা আছে, ইতা তো কত দিন দিস না। মার তার এক গেছে সিরিয়া। আস্তে। এরে, ফিসফিসাইয়া দুইজনে কিতা বাতাইরায়, কও চাইন, এর মাঝে আমার আম্মার একটু সুর হুনলাম। আপনার আম্মার কথা কিচ্ছু কইছইন না, আপনার আম্মা তো আম্মা। আয়, আম্মা তো আম্মাউ। আম্মা জান, আম্মা জান, আপনি বড় মেহেরবান, আপনার দুধ করছি প্রাণ, আম্মা জান, আম্মা জান। ও বাবা, আমি তুমারে দুধ খাওয়াইতে পারছি না রে বাবা, আমি তুমার ধর্মর মা। দূর রে বেটি, দুধ পান না করাইলে কিতা অইছে? মা তো মাউ, সবার আগে আমি আমার আম্মা জানকে চিনি গো, আম্মা জানকে চিনি। সবাই মা, আমি না। ওই, সালাম জানাই আম্মা জানকে, গড়িয়াছেন যিনি। আম্মা জান ছাড়া আমার জীবন গুরুস্থান, আম্মা জান, আম্মা জান। কিতা অইছে? ওলা। তুমরা বুঝবায় কিতা? এই মার মর্ম বুঝবায় কিতা? আম্মা জান, আম্মা জান, আপনি বড় মেহেরবান। মাই গো, ঘরো, ঘরো গো মাই। তুমার জন্ম যদি নানি আমার পেটর ভিতরে, তো দেখলায় নে বেটি কি হুয়াকটা করি তুমারে। ও বাবা, দুঃখ করিও না, যেছা কুত্তার পেটো, তুমি তো আমার ফুয়া রে। ও গো বাবা, মাই। কান্দিও না, কান্দিও না। মা, আইও, ঘরো আইও। তুমি আমার আগে যেও না গো চলে। বাবা, মা। আইও। হায় রে মনাইচ্ছা, আমার সাদিয়ারে টেকার লোভ দেখাইয়া বিয়া করিলিলে। ওরে সোনারে, দেখরায়নি, তোর আল্লাহ আড়ুয়া কিনা নো। তোর সাদিয়া আইলে কইতে কি? সাদিয়া তো আমার আছে। দূর, আড়ুয়া, আড়ুয়া অকল। তুমরা দুইগু আড়ুয়া বে। তুমরা খালি সাদিয়া, সাদিয়া করিয়া দিও করায়। আমার বুসরাগু, হায় রে বুসরা রে। কত পস্তানি বুঝছে। রাইত দিলে অখনো ঘুম অয় না আমার। হ্যাঁ, তোর ঘুম লাগের না রে। তোর লাখান বডি বাডি আমার অইতো, তে তাইলে মনাইচ্ছা, তার দুইও বউ, তার মা সহ ধরিয়া লই আইলাম। বুঝছস? দূর বেটা, তার মার কথা কইস না, ইতা পারে না। তার মার দোষ কিতা? দূর, দোষ আছে। তুমার চকুত লাগে না, তুমি কানা। কারণ তুমার প্রেমিকার হরি নু। দেখছত নানি কানার কানা কুনানোর। আন্ডা গিয়া বুলকি বেলকি মারলে কি সুন্দর কুত্তার লাখান দূর দূর শেষে করি দৌড়াইয়া দিয়ে। না বা, তার কথা ঠিক আছে। পিছে দিকে একদিন বুলকি বালকি দিয়ার আখতা বাতের মান্নু ফালাইছে মন উঠে, তাইল্লা। আমিও সিল মাস্তান। ওয়াদা করলাম, যুদিন তার দুইও বউরে সিলে জেলার ডাকনাত লইয়া যায়, ওলা তার দুইও বউরে লইয়া যাইমু। আমি কইলাম মতইয়ে। দূর, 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 দূর। কাউয়ার ঘরে কাউয়া কুনানোর। নিজরে সিল মস্তান কয়। তুই যুদি হাছাউ সিল অইতে নানি, তে ডাকনার কথা কইলে নানি, কইলে না তার টেঙ্গর মাঝে লম্বা লম্বা নখ নানি, নখ দিলে জাস্তা মারি লইয়া নানি, ওটার দিকে লাগিও না, ও কথা কইলে নানি। ওই বেটাইন, তুমরা আছো কাউয়ার সিল লইয়া, বুঝছো নি? আমার মাতো আও, কিলা মনাইর গেছ থাকি আমরার প্রেমিকা অকলরে উদ্ধার করা যায়, ও মাত মাতো। কালা উলা, কালা উলা কুনানোর। দুম বেকামা, জীবনেও পারতি না। হেঙ্গার আগে পারছত না, অখন পারবি নি? অখন তার দুই বউর করে দুগু ওয়া ওয়া অইবো। ওটাই তুমারে পিটিলিবো। অত সুজা নায়। আমিও কালা মুজাহিদ, আমি মার্শাল আর্ট জানি। যেদিন জাপটা মারমু না, সেদিন গুট্টি সুদ্ধা লই আইমু। ওই, ইতা শক্তি দি কুনু লাভ অইতো না রে। শক্তি যদি লাগতো, তে আমার যে 1,18,001টা সিল আছিল, এরারে দিয়া পারলাম নে। কুনু কৌশলী বুদ্ধি থাকলে, ও বুদ্ধি দিয়া আনা লাগবো। বুদ্ধি, বুদ্ধি, নানি, বুদ্ধি, বুদ্ধি। কানো গো, কানো গো। বুদ্ধি পাইছে। কানো গো। হ্যাঁ। বুদ্ধি অইলে কি বুদ্ধি? না, বুদ্ধি তো না। বুদ্ধি অইছে না। দূর, দূর। কুনু বুদ্ধি বাদ্ধি করি লাভ নাই। চলো মনাই, যাচ্ছি বাড়ি। লামো, লামো। লাম। আগে বুদ্ধি বার কর, বুদ্ধি বার কর। বলতে বলে খালি ঠেলা মারা দিন। লামো বে। মটকি, মটকি খালি ঠেলা মারা দিন, তার কুন্তা দিন না। আমি বাবু স্টার্ট দেই, আমি গাড়ি দিম। ইখান চলতো না, ওই যে। চলবে বে, খালি চাবি খুলি যায় কিতা? না, চলতো না, চলতো না, লাম। তে আমার বুদ্ধি কামে আইছে না। চলতো না। तेरे नाम से ही धड़के जिया। অত দিনর সম্পর্ক ভুলিয়া থাকতাম কিলা? যাইগি মনাইর বাড়ি নাই। কু, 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 কু। কু, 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 কু। কিতা শব্দ করলো? ও মা, কিতা শব্দ করলো গো? এরে, ইটা তুমরার কেস না, তুমরা ঘরো যাও, আমি দেখরাম। হ্যাঁ? আমি দেখরাম, যাও, তুমরা যাও। এরে, আই। না রে সোনা, ইনো না, অনো আইও, ইনো ডর করে। এরে, কিতা কররায়? কতদিন বাদে দেখা তুমার লগে আমার। আমারও তো দেখা নাই কতদিন ধরি তুমার লগে। জানে খালি ছটফট করে। তুমি ইলান কইও না, বুঝছো নি? আমি সহ্য করতাম পারিয়ার না। আরে জানু, আমার লাগি তুমার অত মায়া নি? রাখর ফুয়াইন্তর লাগি বাজার হাটো যাওয়া যায় না। বাজার হাটো গিয়া লই ইয়ার্কি মারইন। বুঝা তারার বইন হেঙ্গা দিছইন আমার গেছে। ওরা ফর বাচ্চা। এ? বড় পরিচিত পরিচিত মানুষ লাগে রে। ইয়াল্লা, অত কালা ইগু কেগু বা। দেখিস? মনাই ভাইরে পাইয়া আমারে কিতা ভুলি গেছো? ইয়াল্লা, ও কিতা কইলা? মনাই অইলো আমার ফুয়া, তুমারে আমি ভুলতাম কেনে? এ রে! ইতা, ইসকে না চাই রলি গলি। আবার হর আল্লাহর ফুয়া। ইতা কিতা দেখি? মেলাইও নামে, সাটার আটা, আমার মার লগে কিতা? কিতা গো, আম্মাজান? বাবারে, বেটার লগে তোরা আগের হিসাব নিকাশ আছিল, চাইরা মুগুনতা শেষ করতাম। কিতা বা? ইসকে নাচার অলিতে গলিতে, ইসকে নাচার অলি গলি। আমার মাইয়ে কিতা কইন ইতা আগর হিসাব নিকাশ? ওই, ওই, ইতা তুড়াও তাইন যে আছলা না নি, ই সময় পিয়াজ, রসুন, মরিচ, হলদ, ওতা দেনা ফেনা করছইন। এ রে, ও রইছে। বাস, আমার সামনে আনি বাস, শাক দিন আনি মাছটা ডাকার চেষ্টা করিস না। এমনে তো তালুর চুল নাই, টেকর মারিয়ে আনি একবারে মগজ দেখিলিমু। হাছা কথা কইতা। ও হাছা কথা কইয়ার রে মনাই ভাই, তুমি বিশ্বাস করো। ও দেখ, তোর দাঁতর হেড়ে এখনো লাগে। মিছা মাতরে। ও বাবাজি, আমার ই বিশ্বাস আছে, তাইন আবার মিছা মাতইন না রে বাবা। মাইগো, তুমারে আমি সন্দেহ করলে গুনা অইবো, মা তো মাও, বুঝছো? কিন্তু এই যে খরাপ দেখরা, ইগুরে আমি হুরু থাকি সন্দেহ করি। এ আর আমি কম চাইস না, চাইস না, জাগি হরি যা। চকুর সামনে থাকি জাগিয়া নাইলে বেশি খাই, খাইতে খাইতে তার কোনো কান রাত কি আর রাস্তা শিববাড়ি খাইলি, খাইয়া আইছে 70, 70 খাইয়া আইছে আবার গাঁও। হবিস, মাইগো, হ্যাঁ? একটা কথা কই বেটি, তুমারে আমি সন্দেহ কররাম না, বুঝছো নি? কিন্তু এই যে দুষ্ট ফুলাফান, বুঝছো নি? তা নানি কুন নজর আইয়া তো গো মাই তুমার উপরে পড়বো, তুমার নাতুস নুতুস চেহারা নষ্ট করিলিবো, বুঝছো নি? শয়তানর নজর লাগে বেটি। আও, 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 আও রে মাই, আও গো। ও সাদিয়া, রাইত কাটে গেছে না আমার, কাদিয়া কাদিয়া। আর অউ বুড়ার ঘরো আইলা কিলা, নিজে কাদিয়া। কে বেটি ভাই? তুই রে বাসে না, অত তেমন দিছি না। আমার অত বয়স অইছে না। আর প্রেম অত ফক্ত ফক্ত অইছে না। আমার একজরা মাততে দে। কথা দিয়া। তুমি বুড়ার গ্রান্ডারে তুই কাটাই রেখিলা। অত মাত, অত মাত, অত মাত আর অত কথা। তুমরা না করছি না দুইজনে আমার লগে দেখা করতায় না? তুমরার চাচায় দেখে নাই, তুমরার দুইজনরে খবর করবো। চাচা, চাচা কিগু? ই বেটা তো আন্ডার অতিন। গেলে ইয়া বুলকা বুলকি করি, আর বেটারে পাইলে কয়, "চাচা, সাদিয়া কুতায়, সাদিয়া কুতায়?" বেটায় মনে হুনা উল্টা আর কুদাইয়া কুত্তার লাখান দৌড়ে আইতে। আর লগে বেটিগু। ও সাদিয়া, ই বেটিগুরে কইতুন মসর করলায় তুমি তাই? এরে, বেটি বেটি করবায় না। তাইন অইলা গি আমরার ধর্মর মা। তে তুমার ধর্মর মা অইলে কিতা অইছে? আন্ডার কুনু এমরাও নাই। বেটিরে কইয়া সাবধান অই যিতা, নাইলে বুড়া বেটাগু দেখিরানি, দড়ি আঙ্গালি লাইবো নিয়া। আফজল রে বা, ই মাত ফালা। সাদিয়াও ন। কুনদিন তুমি সুযোগ এনে নি আমার লগে বাইগা যাইবায়, অখান কও। এরে, তুমার লগে কিতা বাইগা যাইতা? গেলে আমার লগে যাইবা। আমার বয়স এখনো রইছে, তুমি ওখানে ফুটা অই গেছো। এই, প্রেমটা আমার লগে আগে। বুঝছস নি? তোর লগে পরে অইলে অইতো পারে। গেলে আমার যৌবনে ফাড়া মারছি দেখি ওইগুলোর লগে সম্পর্ক। তুমি কিয়ার সম্পর্ক? তোমার লগে? কত রাইত দেখা করছি, এই লোকে কত মশার কামড় খাইছি। আরে আমি কিতা করছি? আমি কিতা মনে করি বইতাছি? এই তোমরা দুইজন থামো, কিতা লাগাইছো তোমরা দুইজনে? প্রেম, প্রেম, প্রেমে কাদায় আমরারে, রাইত ঘুমাইবার লাগি দেয় না তোমার যন্ত্রণায়। কিওর প্রেম? হ্যাঁ? কিওর প্রেম? পিরিত, পিরিত। কিওর পিরিত? ভালোবাসা, বুঝলাই নি? ভালোবাসা? আইও না, না, ভাগিয়া যাই। হ্যাঁ? ভাগিয়া যাই। এই, আচ্ছা। না, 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 না। হাত ধরস কেনে? এই, এই, হাত ধরস কেনে তুই? হাত ধরস কেনে লাই? পাও ধরতাম, পাও ধরতাম। পাও, পাও ধরমু আমি, হাতও ধরমু আমি, যেটা লাগে আমি করমু। তুই মারলে কেনে? তুই বাধা দিস না রে বাবা, বাধা দিস না। মারলে আমার সাদিয়া মারবা। তিন চাইরটা ফুরি গেছে গি আমার জীবন তো না। দেখছো নি সাদিয়া? তোমার সামনে আমারে ওকে কিলা পিটের। কত বড় অপমান করছে তোমার প্রেমরে। কিলা বুঝো, তোমারে যদি এ বিয়া করিয়া নেয় না নি, তে তো তোমারে কুটতে কুটতে শেষ করিলিবো। আমি তো তোমারে লইতামও না। এ, বন্ধ কর। সাদিয়া, ওগুরে খেদায় দেও। আর নাইলে কিন্তু মার্ডার একটাই নই দিব। কিতা? মার্ডার করতে? তুই মার্ডার করতে, বাবার ক্ষমতায় দিলে মার্ডার কর। কিতা কইলে? মার্ডার কর। এই, আল্লাহ, আল্লাহ, আল্লাহ। মার্ডার কর, মার্ডার কর, মার্ডার কর। আমার বুড়া যদি দেখে, আমার অবস্থা খারাপ অই যাইবো। তোমরা মারি করো, আমি এই, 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 বুড়া। কিতা করতাম? বুড়ায় আমার বাপরে কিনি লাইছে। দেখলা না নি, আমার আতো, কানো, আঙ্গুলো খালি সোনার সোনা, সোনা দিয়া ভরি লাইছে। বুঝছি, তোমার আব্বারে কিভাবে সোনা গয়না দি কিনছে। তুমি তো বিকতায় না আছলা। আমি কই বিকছি? আমি যদি বিকতাম, তে কি তখন তোমার লগে দেখা করি নি বিয়া বাদ দেও? তুমি বিকছো না নি? আমি যে ওই যন্ত্রণা পাইয়ার, কও চাই, আমি সুখে আছি? চিন্তা করিও না চান্দু, বুড়ার তো বয়স অইছে, দুদিন বাদে মরি যাইবো। তখন আমি তোমার ঘরো গিয়া সংসার করতাম পারমু, লগে নানি সোনা দানা যেতা পাইমু, ওতাও লইয়া যাইতাম পারমু। আমি বুঝিয়ার না, বুড়া অত সকাল মরবো করি। বুড়ার শরীলর যে স্ট্রাকচার, আরো 50 বছর বাঁচবো, এর ভিতরে আমিও নি মরি যাই। না যাও, তুমি কেনে মরতায়? বেটা মরবো আগে, বেটার বয়স বেশি অইছে। দরকার অইলে বেটারে নানি আমি কম দামি খানি খাওয়াইমু, ফসা ফসা বাই খানি আছে নানি ওতা খাওয়াইমু। তো কিতা অইবো নানি, দুর্বল অইয়া নানি বাথরুমো দৌড়িতে দৌড়িতে আধা পথো মরি যাইবো। এরে জানু, এক কাম করো, ইতা ফসা খানি না খাবাইয়া নানি, একবারে বিষ আনিয়া খাবাইয়া মারিলাও। না, না, আমি ইতা করতাম পারতাম না। যত অউক আমার জামাইগো সোনা, আমি ইলান মারমু কিনা? ও তো তুমি আবার বুড়া টান টান, তুমি আমার কথা চিন্তা করো। কিতা রে? তুই কেনে কিতা? আমি বা চাচা। কিতা বেটা? আমার আগে লাঠি লইছস নি? আমারে মারতে হবি? আল্লাহর, তোরে, তোরে, ভিতর হবি, ইতর ফেরত, বদমাশ। বদমাশ, বাঘ, হমিন, হমিন। এর মেলাইও না, আটাও। বাইরে হাসি খুশি আর অন্তরে বিষ। তোরে কত হুয়াক করতাম গো, তোরে হুয়াক করি বিয়া করছিলাম। আর তুই অতা করলি, আমি অতা করলি। আমার কইলজার মাঝে ফুর করিয়া, কেরাসিন হারাইয়া তুই মেসবাড়ি আগুন ধরাইরে গো। হেই, তোর দলা চামড়া অখান আমি কইছিলাম লুকাই লুকাই রাখিস, গাঁওর ফুয়াইন বাংলাইন পাগল করি দিবে। এর বাদে মেলাইয়া দেখাই। ভাগো, তুমি ভুল বুঝরায়। আমি ওগুরে কইছি বাড়ির ত্রিসীমানাত যেন আয় না। ও যে দেখছো না নি লাঠি ওগু, ওগু দিয়া আমি বাইরে দিতে বসলাম, বাদে ইটা মারি ফালাইছি তোমারে দেখিয়া ডরাইয়া, বাদে ওগু লইলিছিল হে। ভালা অইছে তুমি ছাতি দি দৌড়াই দিছো, ভালা করছি। তা কমিন কম জাত, ছোট লোক ইতর। অইছে, জবানাটা, জবানাটা। তোরে বিশ্বাস না করিয়া যদি না আমি নানি হাতালত সাপ লইয়া ঘুমাইতাম, বড় ভালা অইলো নি। আমার হগু ঠিক আছে, সেফা ডেফা অইলো। আমার বুড়া জানু, উঞ্চু অইছে, উঞ্চু মুঞ্চু মারাইও না, বুঝছো নি? তুমি কম নায়, যে কাম বাড়াইছো, হায় রে হায়। কিতা? আম খাইয়া কিতা করতায়? ইতা আমরার তো কুনু খবর নাই, বিয়ার আইজ অত দিনর। হগুরও নাই খবর, তুমারও নাই খবর। টাটা ফালাইছো আল্লায়, কিবান আমার কুনু কিছু পাইতাম না, বতাই উতাই। বাচ্চা কাচ্চা পাইতে গেলে, ছাত্রী ছাড়া তুমার আছে নি আর কিচ্ছু? কেনে থাকতো না? ধনে সম্পদে টেকায় পয়সা সবতা আছে। আমার কিতার অভাব? খালি বতাইওর অভাব। আমার তো মনে চায় বাচ্চা কুলো লইয়া দুধ খাওয়াই। না, তুমরা খাওয়াইতে, আমি কুলো লইয়া ফাকাইতাম। তো টেকা পয়সা ধন দৌলতর যদি অভাব না থাকে, তো টেকা দিয়া বাচ্চাগু কিনি আনলো। নেকিও পাইবা, সওয়াবও পাইবা, বাচ্চাও পাইবা, সবতা পাইবা। হগু কই? হ্যাঁ? কই হগু, দেখা দিয়া। सादिया, कुछ मेरे तुझसे मेरे प्यार है। কই গেল? এরে, ও সাদিয়া। যাও তো কও। সাদিয়া, তুমি যাইতায় কি বাগিচায়? ও সাদিয়া, সাদিয়া, আবার আমার লগে তুমি অই যা। ও সাদিয়া। আরে আফজল, তোর আমার আগে একটা ফয়সালা করি, এরপরে ইটা দেখমু, বুঝছস নি? ওই আগে তো ওগু দেখা লাগবো। ও। আনিল কিতা দেখবা? ফয়সালা একটা করা লাগবো। না। কিতা মতো? এ, খাতো কেনে? মনাই চাচার বউ, আমার প্রেমিকা সাদিয়া, দুইটা কথা এন বইয়া কইতাম, নিরলে সুযোগ দেয় না। ও, অউ কথা নি, বড় দুঃখর বিষয়। ও আফজলি, তুমি কিচ্ছু কইবায় নি? আমারও সেম কথা। মনাইদার বউ সাদিয়া, আমার প্রেমিকা, একবার তা বুড়ার ঘরে বুড়ায় দেখা করার দেয় না। আর লগে অউ বুড়া বেটিও দেখা করার দেয় না। অউ যে মাহাজন বানাইছে, অউ বেটি বা। হেই বেটা, ইতা পারে না বে, পারে না। কেনে পারে না? মনাই বেটায় পারতে পারলে আমরা কেনে পারতাম না? অয়, অয়, বেটায় পারছে জুয়ান বেটি বিয়া করতে, আমরাও পারমু, আমরাও পারমু। এরে হুন, বেক্কলি করিও না, বেক্কলি করিও না। মনাই ভাইয়ে বিয়া করিলিছে। মনাই ভাই তুমরার সম্পর্কে কিতা চাচা নায় নি? তে তারা কিতা অখন তুমরার চাচি? না, না। ওবা চাচা বেটা, বেটা কেনে বিয়া করতো আমারে কও? কেনে আমরারে দিয়া চাচি ডাকাইতো? নিয়ম অইলো কিতা জানো নি? বেটার ফুয়া ভাতিজায় বিয়া করতো। একজনে যুদি নিয়ম না মানে, নিয়ম ভাঙ্গিলায়, তে কিতা করবায়? সবর করিলাও। না, না, অইতো না, অইতো না। সবর করতাম না। সবরে অখন কুনু দিনও খবর অইতো না। এরে, প্রতিশোধ লইমু। দরকার অইলে আমার সাদিয়ারে লইয়া আমি ভাগি যাইমু। এ বেটা হুন, সাদিয়া এখনো তোর নায়। তোর আর আমার মাঝখানো রইছে সাদিয়া এখনো, মনো রাখিস। হেই বেটা, মন দি হুনো, হেরা অখন মাঝখানো নাই, মনাইয়ে লইয়া গেছে তারা। ও মনাইয়ে গেছে কিনা রে, লইয়া আইমু জাপটা মারি, লইয়া ভাগি লইয়া যাইমু। ফিটা তো খাইছস না, ফিটা খাইতে মনো অয়। ফিটা খাই না, ইতা আন্দাজ বান্দাজ, ইতা কুনুদিনও খাইছি না, খাইতাম না। ই ফিটার কথা বেটা অখন না। অইতো না নি? অইতো না? না। তে যাও, যাও, দুইওটা গিয়া তার বউরে ভাগাইয়া লইয়া আইও। যাইমু তো, যাইমু, দরকার অইলে ভাগাইয়া লইয়া আইমু, আইয়া এঙ্গা করমু অগুরে। আর অউ যেন ধর্মের বাবা নাইছে, অগুরে ভাগাইয়া লইয়া আইয়া তুমার লগে এঙ্গা দিমু। চারু ভাই রইছো কেনে দুইওটা? যাও, জলদি যাও, জলদি যাও, গিয়া ভাগাইয়া লইয়া আও। যাও। যাইমু তো, আইরে বেটি বা। যাইমু তো, যাইমু না নি? যা। আইও। তুমি কইলে যাইমু, না কইলে যাইমু। আইও। একটারও মাথা ঠিক রইছে না। হকলটি পাগল অই গেছে, হকলটি পাগল। কিতা কইলা? কিতা কইছি? কিতা কইলা ইউনু মাঝখানে? আমার মাথা পাগল অই গেছে, ওখানে। পাগলর লগে মাইক, পাগলর লগে মাইক। ওই। মতই রে, ধরমু রে, ধরমু। সিরাজ চাচা তুই কমরুদ্দিন রে, ধরমু। এর, তুমরারে আমি কিছু প্রশ্ন করি, তুমরা উত্তর দিবায়। তুমরা আমার পয়লা নম্বর প্রশ্নর উত্তর দেও চাই, আমার কিতার কমতি? আমার কিতার কমতি আছে? তুমরা কেনে মানষর লগে সম্পর্ক রাখো কও চাই? আর ওগো আম্মাজান, তুমার লগে কিতা মাততাম রে গো, শরমে ধরে, বুঝছো নি? অউ যে ইশকে নাচারে অলি, ইগু তো কইতে গেলে তুমার পেটর ফুয়া বেটি। ইগু আর আমি তো একলগর দুইগু বন্ধু আছলাম এককালো। হে? অন ইগুর লগে রে গো মাই তুমার তিরিং বিরিং কিতা করো বুঝি না রে গো। ইগু যুদি আমার বন্ধু, তাইলে তো ইগুর এখান আমিও, বুঝছো নি, তুমার পেটর ফুয়ার সমান রে গো। বাবারে, ও ফুত, অলি ভাইর লগে না নি, ই বাড়িত আমারে আর দেখতে না। এরে গো, আমরারেও তুমি ই বাড়িত কেউর লগে গফ করাত আর আলাপ করাত দেখতায় না। অয়, অয়, কথা দিলাম। তুমরার উপরে বিশ্বাস। বাহির, বাহির, দেখি তো, আমার বইবার, আমার বইবার। তিনোজনে আত দেও আর শপথ করো। আত দেও, আত দেও। কও আমার লগে, আমরা এই মর্মে শপথ করিতেছি। আমরা এই মর্মে শপথ করিতেছি। আর কোনোদিন আর কোনোদিন আমাদের বাড়িতে আমাদের বাড়িতে কোনো বেগানা পুরুষ যদি আসে, কোনো বেগানা পুরুষ যদি আসে, তাহলে আমরা তাহলে আমরা পায়ের জুতা পায়ের জুতা হাতে নিয়ে হাতে নিয়ে দৌড়ে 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 দিব। দিব। আর কোনো পুরুষ যদি আর কোনো পুরুষ যদি আমাদের বাড়ির চিপায় চাপায় এসে আমাদের বাড়ির চিপায় চাপায় এসে ডাক দেয়, উকি মারে, ঝুঁকি মারে, ইশারা ডাক দেয়, উকি মারে, ঝুঁকি মারে, ইশারা দেয়। তাহলে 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 এই পুরুষকে ধরে তাহলে এই পুরুষকে ধরে আমরা আমরা আপনি আপনি আবু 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 লো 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 মজলে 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 মনাই মনাই। এখন একসাথে বলো, আবু লুলু আল মজলে মনাই। আবু লুলু আল মজলে মনাই। আবু লুলু আল মজলে মনাইর হাতে আবু লুলু মজলে মনাইর হাতে এই শালার পুতকে এই শালার পুতকে আমরা এনে ধরে দিব। আমরা এনে ধরে দিব। আমরা আমরা মিথ্যা কথা বলবো না। মিথ্যা কথা বলবো না। কারো দিকে চাইবো না। কারো দিকে চাইবো না। চাইলে দাবিত থাকিব। চাইলে দাবিত থাকিব। ঠিক আছে। ঠিক আছে। মাইগো, তুমি বেজার অইও না, বুঝছো নি? অতারে ঠিক করতে গিয়া তুমারে ঠিক করা লাগে। যাও, অখানো গেছা, ফাটর রশি আনিয়া দেও আমারে। ফাটর রশি কই দিতা? মনো তো আছে। তো আছে নি? আও আমার লগে। আও। ফায়ার করো, সেকশন, আও। আইজ যা আছে কপালো। আজকে আর কুনু বাধা মানতাম না, রিস্ক লইলিতাম, হয় মারমু নাইলে মরমু। আইজ যা আছে তুলিয়া লই আইমু দরকার। তোর মা অইলে আমার কিতা বে? আমার সাবেক প্রেমিকা, আমার যাওয়া লাগবো। কাম কিবা গুটি না, জলদি যাওয়া লাগবো। ও খবরদার, হ্যাঁ? খবরদার না খাড়া। কিতা ভাই? ইয়াল্লা, মুজাহিদের মতোই নানি। ইবা মনাই বেটার বাড়ি কাম ঘটাইলা, ফট করি যাওয়া লাগবো বেটার বাড়ি। কিতা কাম ঘটার বে? কস না কেনে? বাবারে পুত্রে, কিতা ঘটনা ঘটার জানি না, তবে একটা কুন্তা ঘটের। ইগুরে কয় ফিরিতর দুর্ঘটনা। ফিরিতর দুর্ঘটনা? কে ঘটা? গেলে কইলাম নু মুজাহিদ ভাই আর মতই ভাই। সকালে আমার লগিয়া। আচ্ছা, হাট, হাট, হাট। সকালে কই লইতো না। দেখো সাইড ভাই, না, আমারে একবারে জিত্তা মারি ফালাইয়া গেছে। কিতা তোমারে মারিয়া যাইতায় বে। মানে আমি একলা একলা কেমনে কিতা করমু? এমান্নার বাচ্চাইতে বান্ধিয়া থইয়া গেলাগি। আরে নাইরি রে, কুনগু। নাইরি রে, কুনগু নাই। এগু মানুষ তো আজকে টাটা হরি গেছে। রাস্তা মুখে কেউ যায় না। হায় রে হায়। দেখি কাশেম করে নি। রে কাশেম আলী। ও সত্তার, ও নইবালি, ও মুজাম্মিল। তাইরা মরি গেছইন না কিতা বুড়া, হি? আচ্ছা, দিন অন্য দেখা যায় চক্কর দিন। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এই কি কিতা অবস্থা তোমার, এই? আরে মাতিস না রে, বাইরে কম্বল না, কম্বলউদ্দিন না তো, কমরউদ্দিন। আমার সপ্তাহ শেষ রে ভাই। আমার মারে নিছে গিয়া ইশকে নাচার রলিয়ে। আর আমার দলা চামড়া যে বউ নানি বুশরা, অগুরে নিছে গি হালা মুজাহিদে রে, আমি শেষ। তোমার আবেগ দেখা দিন কি? আগে কও আমার সাদিয়া কই, সাদিয়ারে কেনে নিছে? আর কইস না রে, সাদিয়ারে নিছে না নিয়মতই। শিকার বাচ্চা কি কেটারি করছে, ফলা লাত্তা। যে লাত মারছে আমার বুকুর মাঝে, 3 ঘন্টা বেটা নি, না 3 ঘন্টা অইতো না, 3 মিনিট, কুনু জবান আইছে না, মরিয়া আছলাম। কিতা কইলি? বুড়া করে বুড়া কুনে নু রে রে, অত দিনর প্রতিশোধ লইলি, মিছা মাতিস না বুড়া। কইলা আমার সাদিয়া কই? আনিলে তারে নি তোমারে বান্ধিয়া থইয়া গেছে নানি। আমি ও রসে দি গাছর আগাত নানি তোমার গলাত পাত লাগাই নানি। বলে মারলিম। বাবা রে, ফুত রে, জান জ্বলিয়া আংড়া বুঝছস নি, তুই আর জ্বালাইস না, তোর ফাও খান্দাত ধরিও, আর তো বান্দা না ধরিল্লা, মানে বুঝছস নি? আমার বান আগে খুলিয়া দে, কইরাম। মতই আর মুজাহিদে ইশকে নাচায় অলি গলি, হতিনে গেলে গেছে। কিতার লাগি রে বা মনাই ভাই? হি, জোয়ান ফুরিন বিয়া করতায় আর ও বিপদ টানি আনতায়। ইখান রে বা আমি আগে বুঝছি না। টেকা পয়সা আছিল, টেকা পয়সার জন্য যেতা মনে চাইছ তা করছি। কিন্তু এখন বুঝলাম, শট খাইয়া এখন বুঝলাম রে। এখন কিতা বদলাইবা মনে হইছে? আর কিতা বুঝতাম? অখান বুঝছি, টেকা পয়সা অইলে সব কিছু পাওয়া যায় না, আর হকল জিনিস ধরিয়া রাখা যায় না।